สายพุทธเจ้า เฮ็ดตามพุทธเจ้าว่าศีลคือหยัง สมาธิคือหยัง ปัญญาคือหยัง กิเลสหยาบคือหยัง กิเลสกลางคือหยัง ละเอียดคือหยัง มรรค 4 ผล 4 นิพพาน 1 คือหยัง สังโยชน์ 10 คือหยัง เฮ็ดตามเพิ่น เห็นตามเพิ่น รู้ตามเพิ่น เฮาเว้าแนวนั้น เฮานะ เฮายืนมาเท่านั้น เพราะว่าเฮาปฏิบัติแนวนั้นอีหลีเด้ เฮาก็พระไตรปิฎกบ่เคยปะจักเทื่อนะ ไปธุดงค์เฮายังมีพระไตรปิฎกเล่มน้อยๆ ที่กระเป๋าตลอด เฮายึดพุทธพจน์เป็นหลักมาตลอด ครูบาอาจารย์เฮาถือเอามาประกอบซื่อๆ เฮาคิดอันนี้ ก็เฮาคิดว่าไผสิรู้ส่ำพุทธเจ้า ก็พระพุทธเจ้าเป็นศาสดาแม่นบ่ ไผสิไปรู้เท่าพระพุทธเจ้า พระพุทธเจ้าเป็นศาสดา เฮาก็เลยยึดพระพุทธเจ้าเป็นหลัก อันอื่นเฮาตัวประกอบซื่อๆ นั่นนะ วันนี้คนอื่นบ่แม่นเท่านั้นเด้ แนวสายเฮาเนี่ย เฮาว่าเฮานั่นนั่นนั่นนี่แล้วว่านี่ ขนาดสายเดียวก็ยังผิดกันได้อยู่นี่ ว่าเฮาบ่เคารพครูบาอาจารย์อย่างนั้นอย่างนี้ ไปเว้าธรรมะบ่คือครูบาอาจารย์อย่างนั้น มาหาเรื่องอีกนะ ขนาดสายเดียวกันนะ โอ้ เฮาว่าเขาเรายึดอะไรนะ ยึดตัวตน ยึดอัตตา ทำอัตตาธิปเตยะ เอาตัวคนเป็นใหญ่ เขาบ่ได้เอาธรรมะเป็นใหญ่นะ เฮาน่ะบ่แม่นเด้ เอาธรรมะเป็นใหญ่ เอาความจริงเป็นใหญ่ เอาคำสอนพระพุทธเจ้าเป็นใหญ่ อันอื่นเอาประกอบซื่อๆ นะ เฮาก็เลยบ่แคร์นะ ไผสิว่าหยังก็อย่าแล้ว เอาคำสอนพระพุทธเจ้าเป็นใหญ่นะ ไผบ่ชอบก็อย่าแล้วเรื่องเจ้าเนาะ